สวัสดีค่ะ มื้อนี้เพ็ญไก่น้อยกับลูกชายก็สิออกมาหว่านแหใส่มวงคือเก่าล่ะจ้า หมายเก่าหมายเดิมล่ะจ้า มารอลุ้นรอชมนำกันเด้อจ้า ว่าสิหมานบ่จ้า โอ้ กระโดดแล้วต่อ ว้าย กระโดดหลายแต่ต่อเบิ่ง เบิ่งแม่ลูกแม่ กระโดดนำพ่อแม่ เออ เบิ่งว่าจักสิเข้าแหบ่ โอ้ ได้อยู่นั่น บ่หลายตัวปานใด บักหล่าเก็บใส่พ่อเด้อลูก เอาเก็บใส่นี่บ่ เออ เก็บใส่นั่นก็เก็บ แต่ว่าเอามาพี่ พ่อ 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 มันหลอดแหหลายกว่าเนาะ เอามาพี่ จะไปเอาถุงนั่นมาใส่เด้อลูก ไปเอาถุงอันตาข่ายนั่นมาใส่น่ะ เออ ใส่ในหั่นก่อน ใส่ปลา ใส่ปลาก็มีแต่ใส่ส่ำนี้น่ะ ได้จักตัวรอบนี้ หลายตัวอยู่ กระโดดแหสี่ตัว กระโดดออกแห ใส่ปลางามงาม งามอยู่ลูก โอ้ มันหลายตัวอีหลีตัวนั้น แต่ตัวบ่ใหญ่เนาะ ปึ๊บ แหบ่แตกปานใด มาลุ้นแหนำกันเด้อจ้า รอบนี้จักสิหมานบ่หมาน เสียงดังแหน่จักหน่อยเด้อ เพิ่นเขาเจ้ามาเอาอันน้ำ เสียงรถ เขาเจ้ามาเอาน้ำอยู่อันข้างห้วย เอาไปเฮ็ดงานก่อสร้าง โดดไป น้องต่อเห็นปลาโดดไปลูก เห็นแล้ว เข้าแหพ่อบ่ อุ้ย กระโดดหลาย น้องต่อ น้องต่อ เร็วๆๆ ได้บักหลายเลยรอบนี้ ปลาสูดก็มี ปลาสูดน้อยคือ พู้น ปลาสูดน้อย ได้หลายเลยจ้าลูกนี่ อุ๊ย ยังหยัง มันจะโตงามเลย โอ้ ได้หลายตัวเด้อรอบนี้ พ่อ พู้น หลายๆ จะได้กดซอยกัน นี่ตัวใหญ่เลย ตัวใหญ่ จับตัวใหญ่เลย ใหญ่ ตัวนี้ ป๊าด หลายคัก หว่านรอบนี้ได้บักหลายเลย เดี๋ยวได้บ่ เบิ่งแม่เก๋หาย เดี๋ยว จับเอา อ่ะ ใส่ถุง โอ้ ได้หลายๆ จนได้นั่งกดซอยกันนะจ๊ะพี่น้อง หลายคักหลายแน่ พ่อ นี่ นี่ จับเอาเลยลูก ไป ดิ จับเอา กระโดดลงแหบักหลายเลยรอบนี้ นี่ดิ อ๋อ โอ้ย ตามรถปลาขาวมันเป็นหยัง ใส่ถุงนี่ เอาใส่ถุงนี่ลูก รอลุ้นรอบนี้นำแม่น้อยจ้า ปึ๊บ อู้ กระโดดออกจากแห โอ้ย แหกะพัน ขึ้นหลังแหเลยว่าหั่น หมาน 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 หมานคือเก่า ได้เก็บซอยกัน เก็บช่วยกัน เก็บช่วยกัน เดี๋ยวปลาหลุด เดี๋ยวปลาหลุด มา ไม่วะ กระโดดออกตัวหนึ่ง เฮ้ย ปลาสูดน้อย อันนี้ปลาสูด ปลาสูดน้อย สูดปลาขาว ปลาสูดน้อย เดี๋ยวตัวจับ ว้าย ปลากระแยง ถอย ถอย ปรากฏ บ่ได้ บ่ได้ลูก บ่ได้ บ่ได้ ให้พ่อเอา ให้พ่อเอาตัวนี้ อย่ามาเศร้านำ เขาเจ้ามายามตรง เขาเจ้าก็ได้คือกันหน่อยๆ นี่เอาลูกอ่ะ เอาถุงมา ถุงมา ถุง ถุงมาให้แม่ ได้ปลาสูดน้อย ปลาขาว นี่ค่ะ รอบนี้ได้หลายตัวเติบ อันนั้นปลากระแยง ปลากระแยงปรากฏน้อย เอ้ย น้ำเจ้าถือ ปลากระแยง กระแยงติ ขนาดแหบ่แตกเด้อ กระโดดขึ้นฝั่งตัวหนึ่ง อู้ ใช่ล่ะ หลายตัว ตัวหนึ่ง ตัวหนึ่งหน่อย เอามา นี่จะใส่งามๆเลย ปลารอบนี้ ปกติคันหว่าน เอาอย่าปิดนะ คันหว่านซ้ำนี่บ่ได้เลยเด้น้อยเนาะ อันนี้ยังได้อยู่ เจอหลายแล้ว อู้ ปาด น้องโต อู้ ได้ฮอดปลาช่อน ปลาคอ ปาด ได้ปลาคอ จำได้ว่ามีปลาคอ อุ้ย เอ้า นั่น ปาด ปลาคอ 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 เดี๋ยวปลาคอ เดี๋ยวปลาช่อนเลยบัดนี้ เป็นยังไงล่ะนี่ ตัวใหญ่เติบเด้นี่ ตัวใหญ่บ่ เดี๋ยวปลาคอปลาตะเพียน โอ้ จับไว้ก่อน น้องโตถือดีๆเด้อลูก มันสิหลุดบัดนี้ ไอ้ยะ มันคือบ่ดิ้น จาก รวยรวยรวยมากวะนี่แม่ มาจับดีๆ จับไป จับดีๆลูก ไอ้ยะ ปลาคอลงมาเลย โอ้ ถือเบ็ดอยู่พอดีเท่านี้ ตัวบักอ้วนเลยเนาะ เอานั่งดี ๆ โตนั่งบ่ บ่ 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 นั่งโลดลง นั่งโลด นั่งโลด เอา เมื่อยก็นั่งลงพุ่น อยู่นี่ก็หลายๆตัวเติบอยู่ โอ้ย โอ้ย นั่งดีๆ เอ้า ว่าเป็นตาอยู่แล้วน้องต่อก็ได้ คันไข่มันเนี่ย หน้าแดงมันบ่ ที่เปรี้ยวเปรี้ยวไว้ก่อนนี่ แต่ปลาขาวก็หลาย อย่าเพิ่งจับนะ บางทีมันมีปลาไอ้นั่น ปลาหยัง บางทีมีปลากระแยงลูก อ่ะ แหพัน แหพันลูกแห รอลุ้นนำแม่น้อยรอบนี้ แหบ่แตกเลยรอบนี้ อู้ นั่นกระโดดแล้ว กระโดดอีกแล้วรอบนึงแล้ว บ่แตกบ่นี่ เออ ว่าแหบ่แตกยังกระโดด แสดง อู้ นั่นน่ะหลายโต กระโดดละสามโตเลยน้อย เห็นปลากระโดดก็เลยตื่นเต้น บ่ตึกเลย โอ้ มีคนไว้อีกบ่ ป๊าด พี่น้องเบิ่งเนี่ย ขนาดว่าแหบ่แตกเด้นี่ พ่อ พ่อ คุณน่ะ พ่อปลาเพี้ยนบ่ จะเบิ่ง จะเบิ่งลูก จะเบิ่ง ให้แม่เบิ่งก่อน ป๊าด คุณน่ะ ขนาดว่าแหบ่แตก ไปเก็บใส่กันบัดนี้เฮา เดี๋ยว นี่ ปล่อย โอ้ย ใส่ปลาตะเพียน ใส่ปลาตะเพียน เก็บใส่กันลูก ให้พ่อค่อยไล่กัน ไล่มาทีละส่วนกัน ได้นั่งพับเพียบเก็บเอาละเด้อจ้า วันนี้มันได้หลาย เขาเจ้ามาถามข่าวแบบนี้ ฝากเก็บ ฝากเก็บ แสดงว่าเฮาย่างวนอยู่นี่มันก็สิมาเรื่อยเนาะ เออ รอลุ้นรอบนี้นะแม่น้อยจ้า คือบ่เห็นกระโดดดองใส่แหนหลังแหจักอัน อุ้ย นี่กระโดดตัวหนึ่งแล้ว เอ้า ของ โอ้โห อุ้ย พุ่นน่ะไม้ ได้หอบไม้มานำ โอ้ น้องต่อได้ปลาตะเพียนอีกแล้ว ตัวใหญ่เลี้ยงปลาตะเพียน มันเลี้ยงบ่ได้ดอกลูก โอ้ นี่ปลาตะเพียน ปลาตะเพียนกับปลาขาว แหของ แหของเล่นบ่ โอ้ เสียดายเด้ เอาสั้นออก ของไม้เขาสั้นให้ มา หลุดแล้ว จับเอา พุ่น พุ่น ตัวน้อยๆ หลุดแล้วลูก ไปเอาถุงไม้แม่ ไปเอาถุงไม้แม่ไป อ้า มาคาอยู่เก๋มัน เอาถุงมา เอาจับปากถุงแต่อันนี้ให้แม่เนี่ย จับปากถุงออกให้แม่เนี่ย ปลาตะเพียน ใส่ถุงไว้ ยกขึ้นได้หลายไปลูก โอ้ ยกเกือบบ่ขึ้นแล้ว ได้หลาย ผลงานมื้อนี้จ้า ไอ้น้อยหว่านแหได้ตั้งเกือบ 2 กิโลเลยจ้า ได้หลายหลาย มาเบิ่งปลาของเฮามีหยังแหน่ มื้อนี้จ้า หว่านแหก็ได้หลายแนวอยู่ เดี๋ยวนั่งลงมันก็ได้เนาะ นี่จ้า มื้อนี้หมานฮอดปลาช่อนเลยจ้า ไหว หว่านแหลงไปได้ปลาช่อน อุ้ย ใส่ละหลุดเหรอ กระโดดบ่ ปลาช่อน ปลากระตะเพียน ได้ปลาขาว ได้ปลาหลายอย่างอยู่จ้า พุ้น ได้บักหลายเลย พุ้น สำหรับคลิปนี้เพ็ญไก่น้อยกับครอบครัวกะสิกลับบ้านกันเด้อจ้า สวัสดีค่ะ สวัสดีครับ